హైదరాబాద్ నగరమొని ఐటీసీ కాకతీయలో ఆఫ్సర్జ్ పేరుతో ప్రీ ఇంక్యుబేషన్ కార్యక్రమం నిర్వహించారు. ఆస్ట్రేలియా భాగస్వామ్యంతో ఆఫ్సర్జ్ కార్యక్రమాన్ని విహబ్ నిర్వహిస్తోంది. ఈ కార్యక్రమానికి ఐటీ శాఖ మంత్రి కేటీఆర్, భారత్లోని ఆస్ట్రేలియా హై కమిషన్ హెచ్ఇ బారివో ఫరెల్, సౌత్ ఇండియాలోని ఆస్ట్రేలియా కాన్సుల్ జనరల్ సాకా కిర్లు హాజరయ్యారు. ఈ సందర్భంగా కేటీఆర్ మాట్లాడుతూ మూడేళ్ల క్రితం ప్రారంభమైన విహబ్ దేశానికే రోల్ మోడల్ గా నిలిచిందన్నారు. విహబ్తో మహిళా పారిశ్రామికవేత్తలకు ప్రోత్సాహం లభిస్తుందన్నారు ఆయన. ప్రతిభ ఉన్న మహిళా పారిశ్రామికవేత్తలకు రాష్ట్ర ప్రభుత్వం చేయూతనిస్తుందని స్పష్టం చేశారు. Sectors including taxi drivers has now partnered and been valued at 5 crore rupee. Our second venture is designed to filter ideas earlier to adapt to potential market opportunities. And the reason that the Australian government is so keen about this and particularly keen in relation to partnering here in India is because in Australia we are determined to get more women and girls to go into STEM, into those career paths that that traditionally have been dominated by men. This is a goal of the Australian Academy of Science. It's been supported by the Australian government. We have an ambassador for STEM who is working to a 10-year roadmap to ensure that women and girls get every opportunity to pursue careers in this area, which has been traditionally dominated by men. So on behalf of Sarah Curlew, who is our newest member of the team across India, who is the commander of Southern India for the Australian government's effort in India, looking after 5 states, including Telangana, I want to thank the minister, the secretary and the CEO for their cooperation. And I say to the minister and to the principal secretary that we want to continue to work with you on these types of initiatives that reflect the dual values of both our countries. That reflect the determination of both our national leaders when they met virtually in June to increase cooperation between Australia and India, particularly in relation to science, research and innovation. And we do so because we know that no society, whether in India or Australia, whether in Hyderabad or in Sydney, can ignore the potential that exists within more than half of the population. And that's why we'll always be prepared to stand up and support women to make every occupation their own as well. Thank you. Thank you, sir. May I now request our Honourable Minister, Mr. Kitty Ramara, to deliver his remarks. Thank you. Thank you, Deepthi. Firstly, I welcome the Honourable Australian High Commissioner, Mr. Barry, to Hyderabad and to Telangana. And also, I'd like to welcome Consul General Sarah Kirlu, also for the first time, I think, to Hyderabad. Thank you, Jayesh, for Jayesh and Deepthi for facilitating this conversation here today. One of the most important things, one of the most important initiatives of government of Telangana after we assumed office about 6.5 years ago was V-Hub, which was conceptualized about 3 years, I think it was, 3 years ago exactly on International Women's Day, which was day before yesterday. So I'm very proud, very happy with the kind of progress we have. విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణ చేయడం కోసం రాష్ట్ర ప్రభుత్వం పథకం ప్రకారం కేంద్రంతో ఒప్పందం ఏర్పరచుకుందని మాజీ మంత్రి, టీడీపీ పొలిట్ బ్యూరో సభ్యులు చింతకాయల అయ్యన్న పాత్రుడు ఆరోపించారు. నర్సీపట్నంలో ఆయన మీడియాతో మాట్లాడారు. పథకం కోసం మీ డబ్బుల కోసం పోస్కో కంపెనీతో చీకటి ఒప్పందాలు చేసుకుంటారా? ఇది విశాఖ ప్రజల్ని మోసం చేయడం కాదా? విశాఖ ప్రాంతాన్ని దోచుకోవడం కాదా? మీరే అండి మాకు నీతులు చెప్తారు ప్రజలకి. ఎటు విజయసాయిరెడ్డి ఉన్నాడు విశాఖపట్నంలో మకాం వేసి బెదిరింపులు చేసి అందరినీ మోసం చేసి గవర్నమెంట్ భూములు దోపిడీ చేయడం కాకుండా మన సింహాచలం భూములు కూడా దోపిడీ చేసి వ్యాపారస్తులు బెదిరించి డబ్బులు వసూలు చేసిన సంగతి వాస్తవం కాదా? ఇది మనం చూస్తూ ఊరుకోవాలా? మాట్లాడమా? మన ప్రాంతాన్ని ఇంత దోపిడీ చేస్తుంటే మనం మాట్లాడకపోతే
భావి తరాల వారికి ఎంత నష్టం జరుగుతుందో ఒకసారి మీరు ఆలోచించరా? ఒకసారి ఆలోచన చేయాలి. ఈవేళ మంత్రి గారు స్వయంగా చెప్పారు 100% అమ్మేస్తున్నాం, రాష్ట్ర ప్రభుత్వంతో మేము మాట్లాడుకున్నాం, రాష్ట్ర ప్రభుత్వంతో మేము ఒప్పందం తీసుకో ఒప్పందాలు కూడా డిస్కస్ చేసామని చెప్పి మంత్రి గారు క్లియర్గా చెప్పినప్పుడు కూడా మన ప్రజల్లో రియాక్షన్ లేకపోతే ఎట్లాగండి? ప్రజలు దీన్ని వ్యతిరేకించకపోతే ఎట్లాగండి? ఒక్కసారి ఆలోచన చేయండి. విజయసాయి రెడ్డి గారి నాటకాలు, ఇది పెద్ద నాటకాడు, దొంగ, దోపిడీ దొంగ. ఇటువంటి నీచమైనటువంటి మనిషి ఎక్కడా చూడం మనం. ఇవాళ ఎన్ని అబద్ధాలండి! ఒక పక్క చీకటి ఒప్పందాలు చేసుకుంటున్నారు, మరొక పక్క విశాఖపట్నంలో పాదయాత్ర చేస్తారండి. పాదయాత్ర ఇక్కడ చేస్తారండి, ఢిల్లీలో చేయాలి. ఢిల్లీలో చేయకుండా ఇక ప్రజలు పాదయాత్ర పేరు మీద ప్రజలు మోసం చేసి ఎలక్షన్ కోసం ఓట్ల కోసం ఒక భారీ పరిశ్రమ రాష్ట్రంలో మనకున్న భారీ పరిశ్రమ ఎంతోమంది త్యాగంతో వచ్చిన పరిశ్రమ ఆ పరిశ్రమను ఇంత పట్ట పగల్లో దోపిడీ చేస్తూ ఉంటే మన కళ్ళు మూసుకొని కూర్చోవడం ఎంతవరకు సమంజసం? విశాఖ ప్రజానీకం అన్ని వర్గాల బోడుప్పలోని ఆర్ కన్వెన్షన్ హాల్లో కె నాగేశ్వర్ ఎమ్మెల్సీ ఎన్నికల ప్రచార సమావేశం నిర్వహించారు. ఈ కార్యక్రమంలో బోడుప్పల్ మున్సిపల్ కార్పొరేషన్ పరిధిలోని గ్రాడ్యుయేట్ సిపిఐ సిపిఎం నాయకులు పాల్గొన్నారు. రంగారెడ్డి హైదరాబాద్ మహబూబ్ నగర్ ఎమ్మెల్సీ ఎన్నికలలో స్వతంత్ర అభ్యర్థిగా పోటీ చేస్తున్నారన్నారు. ఉద్యోగులు నిరుద్యోగుల సమస్యలను చట్టసభలో ప్రశ్నించేందుకు బ్యాలెట్ పేపర్లో 53వ సీరియల్ నంబర్లో మొదటి ప్రాధాన్యత ఓటు వేసి గెలిపించాలని కె నాగేశ్వర్ గ్రాడ్యుయేట్ ఓటర్లను కోరారు. కేవలం మన యొక్క వాయిస్ ని ప్రతిసారి ఆకాశం కానీ కేవలం మన యొక్క ఎవరైతే రాజకీయ నాయకులు ఉన్నారు మేమందరం యువతరం మొత్తం విసిగెత్తిపోయింది ఈ రాజకీయ పాఠంతో. ప్రతిసారి అదే పువ్వుకి ప్రజా సమస్యల్ని, వివిధ వర్గాల ప్రజల సమస్యల్ని చట్టసభల ముందు ఉంచబోతున్నాం. తెలంగాణలో 191,000 ఉద్యోగాలు ఖాళీ ఉన్నాయి. విద్యాశాఖలో 25,000, ఆరోగ్య శాఖలో 30,000, గ్రామీణాభివృద్ధి పంచాయతీరాజ్ శాఖలో 13,000, రెవెన్యూ శాఖలో 9,000 ఉద్యోగాలు ఖాళీ ఉన్నాయి. ఇవాళ ముఖ్యమంత్రి కేసీఆర్ని అడిగేది, అయ్యా నువ్వు ఎన్ని నింపావన్నది కాదు, ఎన్ని పోస్టులు ఖాళీ పెట్టావు? తెలంగాణ ధనిక రాష్ట్రం అయినప్పుడు 39% ఉద్యోగాలు ఎందుకు ఖాళీ ఉండాలి అని అడుగుతున్నాను. దీనివల్ల నిరుద్యోగుల ఆశలు ఆకాంక్షలు నెరవేరకపోవడమే కాకుండా ప్రజలకు మెరుగైన ప్రభుత్వ సేవలు అందడం, రాష్ట్రంలో ఉద్యోగాల కొరకు పోరాడుతున్నామని చెప్పుకునే వారు కేంద్రంలో అధికారంలో ఉన్నారు. వారేం చేస్తున్నారు? కేంద్ర ప్రభుత్వ ఉద్యోగాల భర్తీపైన నిషేధం విధించారు. అందువల్ల ఇలా రాష్ట్ర ప్రభుత్వమైనా కేంద్ర ప్రభుత్వమైనా నిరుద్యోగులకు అన్యాయం చేస్తుంది, మరోవైపు ఉద్యోగులకైనా మేలు చేస్తుంది. బోడుపల్లి మున్సిపాలిటీ కార్పొరేషన్ ఏర్పడిన తర్వాత విచ్చలవిడిగా అక్రమ కట్టడాలను ప్రోత్సహిస్తున్నారని మున్సిపల్ కాలనీ సంక్షేమ సంఘాల సమైక్య అధ్యక్షుడు కలుకూరి రాములు ఆరోపించారు. తమ కార్యాలయంలో ఆయన మీడియాతో మాట్లాడారు. స్వయంగా బోడుపల్లి మున్సిపల్ కార్పొరేషన్ మేయర్ బుచ్చిరెడ్డి వీటిని ప్రోత్సహిస్తున్నారని అన్నారు. బోడుపల్లి మున్సిపల్ పాలక వర్గానికి అక్రమ వసూళ్ల మీద ఉన్న శ్రద్ధ అభివృద్ధి మీద లేదని అడ్ల శ్రీనివాసరెడ్డి అన్నారు. ఆకృతి టౌన్షిప్ షాపింగ్ కాంప్లెక్స్ యజమాని నుండి 10 లక్షల రూపాయలు, తిరుమల పద్మావత్ గార్డెన్లో నిర్మిస్తున్న భవన యజమాని నుండి 10 లక్షలు, బాలచిత్తారి నగర్ బొల్లిగూడెంలో కడుతున్న అక్రమ దేవత నుండి 15 లక్షలు, ఇంకా మిగతా 2-3 సంఘటనలో మొత్తం 15 లక్షలు. ఇప్పటికే దాదాపులో వాళ్ళు 50 లక్షలకు పైగా ముఖ్యంగా మా ఫెడరేషన్ తరఫున ఇప్పటికే మేము కలెక్టర్ దృష్టి లాస్ట్గా తీసుకెళ్ళాం. ఇప్పుడు ఉన్న సమాచారాన్ని కూడా కలెక్టర్ గారికి ఆడియో పరంగా వీడియో పరంగా తీసుకుపోయి వారి దృష్టికి తీసుకెళ్తాం. నెల్లూరు జిల్లా కావలి టోల్ ప్లాజా వద్ద రూరల్ పోలీసులు తనిఖీలు నిర్వహించారు. ఒడిశా రాష్ట్రం కాసికాడ ఏజెన్సీ ప్రాంతం నుండి బెంగళూరుకు 32 కిలోల గంజాయిని నిందితులు తరలిస్తున్నారు. వీరిని దాడి చేసిన రూరల్ పోలీసులు గంజాయి ముఠాను అరెస్ట్ చేశారు. వెంకటాచలం గొలగమూడికి చెందిన 2 నిందితులను అదుపులోకి తీసుకుని రిమాండ్ కు తరలిస్తున్నట్లు డిఎస్పీ ప్రసాద్ తెలిపారు. ఈ దాడిలో పాల్గొన్న సి అక్కేశ్వరరావును పోలీస్ సిబ్బందిని డిఎస్పీ ప్రసాద్ అభినందించారు. ఒరిస్సా నుంచి గంజాయి తెస్తున్నారు, తెచ్చి
అమ్ముతున్నారు. తీసుకెళ్లి వీళ్ళు కొంతమంది కలిసి టీమ్ ఏర్పడి బెంగళూరులో అమ్ముతున్నారు నాకు ఇన్ఫర్మేషన్ మీద. కావలి రూరల్ ఎస్ఐ ప్రతాప్కి ఇన్ఫర్మేషన్ రావడం జరిగింది. ప్రతాప్కి వచ్చిన ఇన్ఫర్మేషన్ని వెంటనే నాతో సిఐ రూరల్ సిఐ అఖిలేష్ రావుతో షేర్ చేసుకోవడం, సిఐ గారు వెంటనే టీమింగ్ తీసుకొని మాలాద్రి మా ట్రైనింగ్ ఎస్ఐని తీసుకొని నలుగురు కలిసి వెళ్ళి టోల్గేట్ దగ్గర ట్రాప్ చేయడం, వచ్చే వెహికల్ని ఆపి చెక్ చేస్తే దాంట్లో ఈ ఇద్దరు ముద్దాయిలు, వీళ్ళు ఒక బొల్లరో వెహికల్ AP 39 EF 5993 అనే వెహికల్లో వచ్చారు. వెహికల్ ఆపి వెహికల్ సోదా చేసి వీళ్ళిద్దరిని కస్టడీలో తీసుకొని సిఐ గారు వీళ్ళని విచారించగా ఈ బండిలో డిఫరెంట్ డిఫరెంట్ ప్లేస్లో దానికి బండికి రీమోడలింగ్ చేయించుకొని సుమారుగా 32 కేజీల అరకేజీ హాఫ్ కేజీ ప్యాకెట్లని 62 ప్యాకెట్లని పెట్టడం జరిగింది. ఆ ప్యాకెట్లని తీసి చెక్ చేసి మీరు ఎక్కడికి వెళ్తున్నారు ఏంది అని అడిగితే వీళ్ళకి ఒక ప్రకాశం జిల్లా పొదిలి నేతపాలెం పొలాల్లో కొండ చిలువ కలకలం రేపింది. స్థానికులు భయాందోళనకు గురయ్యారు. అటవిశాఖ బృందానికి సమాచారం ఇవ్వడంతో అధికారులు స్పందించి కొండ చిలువను పట్టుకోవాలనే ప్రయత్నాలు సాగుతున్నాయి. కర్నూలు జిల్లా ఆదోని మండలం సంతేకుండ్లూరు గ్రామంలో పాదయాత్ర ద్వారా శ్రీశైలం వెళ్లే భక్తులకు సామాన్య ప్రజలకు అన్నదాన కార్యక్రమం ఏర్పాటు చేశారు. ప్రతి సంవత్సరం శివుని భక్తుల కోసం అన్నదాన కార్యక్రమం కోసం దానం చేశామన్నారు నిర్వాహకులు. శివుని అనుగ్రహంతో ఈ కార్యక్రమం ముందుకు నడిపిస్తున్నామని తెలిపారు. 9 రోజుల పాటు అన్నదాన కార్యక్రమం నిర్వహిస్తున్నామన్నారు. భక్తుల కోరిక మేరకు శ్రీశైలం మల్లికార్జున భ్రమరాంబ గుడిని నిర్మిస్తామని ఒక భక్తుడు తెలిపారు. ఓం నమః శివాయ. నంబది బంధు సంతేకూర్లూరు గ్రామ ఆదోని మండల కర్నూలు జిల్లా. నావు ప్రతి వర్ష శ్రీశైలం 21 వర్ష పాదయాత్ర మాడినె. ಆದರೆ ದಾರ ಪ್ರಸಾದ ಮಾಡೋರ್ನೆಲ್ಲ ನೋಡಿ ನಾವು ಯಾವಾಗ ಮಾಡಬೇಕಪ್ಪ ಇದ್ರಂತೆ ನಾವು ಯಾವಾಗ ಮಾಡಬೇಕಪ್ಪ ಅನ್ಕಂತ 3-4 ವರ್ಷದ ಆತುರ ಪಟ್ಟು ಹೋದ ವರ್ಷ 2020 ಅನ್ನದಾಸೋಗ ನಮ್ಮ ತಮ್ಮನವ್ರು ನಾವೆಲ್ಲರೂ ಕಲಿತು ಊರಾಗ ಸಂಘದವರೆಲ್ಲ ಕಲಿತು ಗುರು ಹಿರಿಯರು ಕಲಿತು ನಮ್ಮ ರೆಡ್ಡಿಯವ್ರ ಅದ್ರಾಗ ಲಿಂಗನಗೌಡ ಮಾವ ನಾಯಕರ ಎದುರಾಗ ನಮ್ಮ ಬಡಾಯಿ ಪಂಪಾಪತಿ ಇವರೆಲ್ಲರ ಅನುಕೂಲದಿಂದ ಪ್ರತಿ ವರ್ಷ ಹಿಂಗೆ ನಡೆಸ್ಬೇಕಂತೇಳಿ ಮಾತಾಡ್ಕೊಂಡಿವಿ ನಾವೆಲ್ಲರೂ. ನಮ್ಮ ತಮ್ಮ ಮಲ್ಲಪ್ಪ, ಇನ್ನೊಬ್ಬ ತಮ್ಮ ಬಸವ, ಇನ್ನೊಬ್ಬ ತಮ್ಮ ಗುರುಮೂರ್ತಿ, ಇನ್ನೊಬ್ಬ ಆತ ನಮ್ಮ ಅತ್ತೆ ಮಗ ಗುರುಲಿಂಗಪ್ಪ ಅಂತೇಳಿ ಇವಿಷ್ಟು ಮಂದಿ ಸಹಾಯ ಸಹಕಾರದಿಂದ ಪ್ರತಿ ವರ್ಷ ಮಾಡಬೇಕಂತೇಳಿ ಅನ್ಕೊಂಡಿವಿ. ಇವರೆಲ್ಲರ ಪ್ರೇಮ ಪ್ರೀತಿಯಿಂದ ನಾವು ಇಲ್ಲಿ ರೋಡಿಗೆ ದಾಸೋಗ ಮಾಡೋಕೆ ಸ್ಥಳ ಬೇಕಲ್ಲಪ್ಪ ಅಂತ ಕೇಳಿದರು. ಆದರೆ ನಮ್ಮ ಮೊದಲಾಗ 25 ಸೆಂಟ್ಸ್ ಕೊಡ್ತೀನಪ್ಪ ದಾಸೋಗೆ ಅಂತೇಳಿ ಮೊದಲು ಹೋದ ವರ್ಷ 2020 ಮಾತಾಯಿತು. ಒಂದು ದಾಸೋಗ ಮಾಡಿದ್ಮೇಲೆ ನೋಡಪ್ಪ ಉಂಡಿಟ್ಟು ದಾಸೋಗ ಮಾಡ್ತೇವೆ, ರೊಕ್ಕ ಬಂದ್ರೆ ಅದನ್ನ ಹೆಂಗೆ ಮಾಡ್ಬೇಕಾಗತ್ತೆ ಗಳಿಸೋದೆ ಅವಾಗ ಅದನ್ನ ಇಟ್ಕೊಂಬೋದಾಕ ಒಂದು ಮಲ್ಲಿಕಾರ್ಜುನ ಸ್ವಾಮಿ ಭ್ರಮರಾಂಬ ದೇವಿ ಗುಡಿ ಮಾಡೋಣ ಅಂತೇಳಿ ಪ್ರೀತಿ ಭಟ್ರು ಎಲ್ಲರೂ ಕಲಿತು ಪ್ರೀತಿಪಟ್ಟು ಅದಿಷ್ಟು ಭೂಮಿ 25 ಸೆಂಟ್ ಆಗಂಗಿಲ್ಲ, 1/2 ಎಕರೆ 50 ಸೆಂಟ್ಸ್ ಕೊಟ್ರೆ 2 ಆಗ್ತತಪ್ಪ ಅಂದ್ರು. ಅವ್ರ ಪ್ರೀತಿಯಂತೆ ಆಗ್ಲಪ್ಪ. ಆಸಿಫಾಬಾದ್ ಜಿಲ್ಲಾ ರೆಬ್ಬನ ಮಂಡಲಂ ಗಂಗಾಪುರ್ ಗ್ರಾಮಲೋನಿ ಶ್ರೀ ಬಾಲಾಜಿ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿ ಆಲಯ ಪ್ರಾಂಗಣಂಲೋ ಆದಿವೈಶ್ಯ ಸಂಘಂ ಆಧ್ವರ್ಯಂಲೋ ಸಾಮೂಹಿಕ ಸತ್ಯನಾರಾಯಣ ವ್ರತಾಲು ನಿರ್ವಹಿಸಿದರು. ಪ್ರಜಲಂತಾ ಸುಖ ಸಂತೋಷಾಲತೋ ಉಂಡಾಲನಿ, ಪಾಡಿ ಪಂಟಲು ಜಲವನರುಲು ಅಭಿವೃದ್ಧಿ ಚೆಂದಾಲನಿ ಜಿಲ್ಲಾ ಆದಿವೈಶ್ಯ ಸಂಘಂ ತರಪುನ ಸಾಮಾಜಿಕ ದೂರಾನ್ನಿ ಪಾಟಿಸ್ತೂ ಈ ವ್ರತಾಲು ಜರುಗಾಯಿ. ಅನಂತರಂ ಸ್ವಾಮಿವಾರಿಕಿ ವೆಂಡಿ ಫಲಾನ್ನಿ ಸಮರ್ಪಿಸಿಕೊಂಡರು ಆರ್ಯವೈಸ ಸಂಘಂ ಪ್ರತಿನಿಧಿಗಳು.
చాలా వైభవంగా జరుపుకున్నాము. దాదాపుగా 880 జంటలు కూర్చొని కార్యక్రమాన్ని నిర్విఘ్నంగా పూర్తి చేసుకున్నాము. భగవంతుడు ఉన్నాడు అని ప్రత్యక్ష సాక్ష్యం కోకొల్లలుగా ఎన్నో విధాలుగా మమ్మల్ని తరింపజేసింది. ఆ రోజు దాదాపు 3000 మంది పైన వచ్చారు. దాదాపు 880 జంటలు కూర్చొని సత్యనారాయణ సమర్థం చాలా ఘనంగా జరుపుకున్నాము. అయితే దేశం చాలా క్లిష్ట పరిస్థితుల్లో ఉన్న సమయంలో జరుగుతుందా లేదా అనే సంశయంతో కొంతమంది పాల్గొనలేకపోయినారు. దేశ సంరక్షణ కోసం, సౌభాగ్యం కోసం ఈ కార్యక్రమం నిర్వహించడం జరిగింది. కాబట్టి ఆ రోజు కోవిడ్ తోటి పోలీస్ డిపార్ట్మెంట్ కానీ కొన్ని వాతావరణ పరిస్థితులు అనుకూలంగా లేని సమయంలో కూడా కార్యక్రమం నిర్విఘ్నంగా కొనసాగించాము. దానిని పురస్కరించుకొని మళ్ళీ సంవత్సరంలోపు ఉడతాభక్తిగా మళ్ళొకసారి సామూహిక సత్యనారాయణ స్వామి వ్రతం చేసుకుందామని ఆ రోజు నిర్ణయం తీసుకున్నాము. అందులో భాగంగా ఇవాళ దాదాపు 38 జంటలు కూర్చోవడం జరిగింది. కేంద్ర ప్రభుత్వం రైతు వ్యతిరేక విధానాలను అవలంబిస్తుందని సిఎల్పి నేత బట్టి విక్రమార్క విమర్శించారు. ఖమ్మం జిల్లా తల్లాడ మండలంలో కేంద్ర ప్రభుత్వం పెంచిన పెట్రోల్, డీజిల్, గ్యాస్ నిత్యావసర ధరలకు నిరసనగా చేపట్టిన సైకిల్ యాత్రకు రైతులు, మహిళలు, రాజకీయ పార్టీల నాయకులు ఘన స్వాగతం పలికారు. కేంద్ర రాష్ట ప్రభుత్వాలు ప్రజా వ్యతిరేక విధానాలను అవలంబిస్తున్నాయని ఆయన విమర్శించారు. సందర్భంగా ఎమ్మెల్యే సీతక్క మాట్లాడుతూ పెంచిన పెట్రోల్, డీజిల్, గ్యాస్ నిత్యావసర ధరలు తగ్గించాలని డిమాండ్ చేశారు. మహిళలంతా మేము బయటకు వస్తామని వాళ్ళందరూ అన్ని చోట్ల ఇదే చెప్తా ఉన్నారు. ఇవాళ కూరగాయల రేట్లు పెరిగాయి, నూనె రేటు పెరిగింది, పప్పు రేటు పెరిగింది, చింతపండు రేటు పెరిగింది, చివరికి కొనుక్కొని తినే నిత్యావసర సరుకులు అన్నీ కూడా ఆకాశాన్ని అంటుకున్నాయి. ఇవన్నీ కొనలేనటువంటి పరిస్థితులు, అసలే కరోనాతో బాధపడుతూ ఆదాయం లేక ఇబ్బంది పడుతున్నటువంటి మనకి ఇది పొయ్యిలో పడేసినట్టు చంద్రశేఖరరావు గారు టీఆర్ఎస్ ప్రభుత్వం, నరేంద్ర మోడీ గారు ప్రభుత్వం ఇద్దరు కూడా పెట్రోల్, డీజిల్ పైన విపరీతంగా పన్నులేసి వాటి రేట్లు ఆకాశానికి ఎత్తిస్తే ఆ రేట్లు భరించలేక ట్రాన్స్పోర్ట్ చేసే నిత్యావసర సరుకుల ప్రయాణం చేసేటువంటి లారీ యజమానులు కూడా రేట్లు పెంచేశారు. ఎప్పుడైతే ఆ రేట్లు పెరిగినాయో మనం కొనుక్కునే నూనె రేటు పెరిగింది, పప్పు రేటు పెరిగింది, మాట్లాడితే తప్పుడు కేసులు పెట్టి పోలీస్ స్టేషన్లో పెడతా ఉన్నారు, జైలు పంపిస్తా ఉన్నారు. ప్రభుత్వాలు ఎన్నుకున్నది ప్రజలను కాపాడటానికి కానీ వ్యాపారస్తుల కోసం కాదు. ఏదో రకంగా మీరైనా ముందుకొచ్చి మా కోసం పోరాటం చేయండి అంటే ఎండలు కూడా లెక్క చేయకుండా మోడీ గారు 33 రూపాయలు వేస్తా ఉన్నారు. $145 ఉన్నప్పుడు మేము 44 రూపాయలకే డీజిల్ ఇచ్చాం, 52 రూపాయలకే పెట్రోల్ ఇచ్చాం. ఇవాళ అదే ధరలు $145 నుంచి కేవలం $45 పడిపోయింది. అంటే 42 రూపాయలు ఇచ్చిన దానికి సగానికి సగం తగ్గిస్తే 22 రూపాయలకో 20 రూపాయలకో ఇవాళ డీజిల్ ఇవ్వచ్చు. అట్లాగే పెట్రోల్ కూడా 27-26 రూపాయలకే పెట్రోల్ కూడా ఇవ్వచ్చు. ఈ దేశంలో ఈ సంవత్సరం 11,00,000 కోట్ల రూపాయలు ఈ పెట్రోలియం ప్రొడక్ట్స్ మీద వేసి ప్రజల రక్తాన్ని జలగలగా పీల్చుతామని ఇద్దరు కూడా ఇది దుర్మార్గం. ఇవాళ రేట్లు పెంచుతామని రవాణా ఛార్జీలు పెరిగి నిత్యావసర సరుకులన్నీ కూడా ఆకాశాన్ని అంటే మహిళంతా చెప్తా ఉన్నారు మంచి నూనె నిత్యం ప్రజా సమస్యలపై పోరాడే జర్నలిస్టులపై జరిగిన దాడిని ఖండించారు. ఎంఆర్పీఎస్ నేతలు నిర్మల్ జిల్లా బాయంసాలో జరిగిన ఘటనపై ఎంఆర్పీఎస్ ఖానాపూర్ మండల ప్రెసిడెంట్ బొమ్మన రాకేష్ మాట్లాడుతూ నిందితులను కఠినంగా శిక్షించాలన్నారు.
నమస్కారం. మొన్న ఆదివారం నిర్మల్ జిల్లా బైన్సా పట్టణంలో జరిగినటువంటి సంఘటనలను వాటి దృశ్యాలను తీసేందుకు జర్నలిస్టులు అక్కడికి వెళ్ళిన సమయంలో అక్కడ దుండగులు జర్నలిస్టులపై దాడి చేసి తీవ్రమైన అతి తీవ్రంగా అతి క్రూరంగా వాళ్ళపైన దాడి చేసి వాళ్ళను అనారోగ్య పాలనకి గురి చేసినటువంటి దుండగులు వెంటనే కఠినంగా శిక్షించి వారిని అరెస్టు చేయాలని డిమాండ్ చేస్తూ మరియు గాయపడినటువంటి జర్నలిస్టులకు ప్రభుత్వము ఆదుకొని పూర్తి ఖర్చులు వారికి భరించాలని ఎంఆర్పిఎస్ తరపున నేను డిమాండ్ చేస్తున్నాను. ఇందులో అతి ఘోరంగా గాయపడినటువంటి జర్నలిస్టులు హెచ్ఎంటీవీ మరియు రాజ్ న్యూస్ ఇంకా ఇతరతర జర్నలిస్టులు చాలా ఘోరంగా గాయపడ్డారు. వీరికి అన్యాయం జరిగింది, వీరి పట్ల న్యాయం చేకూర్చాలని నేను ఎంఆర్పిఎస్ తరపున అంతర్జాతీయ మహిళా దినోత్సవాన్ని పురస్కరించుకుని రంగారెడ్డి జిల్లా కేశంపేట ఐసీడీఎస్ మండలం క్లస్టర్ శాఖ ఆధ్వర్యంలో ఒక కార్యక్రమాన్ని నిర్వహించారు. మహిళలు ప్రవేశించని రంగం అంటూ దాదాపుగా లేదని అన్నారు. సీడీపీఓ నాగమణి మహిళా సమైక్య భవనంలో ఏర్పాటు చేసిన ఈ కార్యక్రమంలో షాద్నగర్ క్లస్టర్ సూపర్వైజర్ విజయలక్ష్మి, ఏఈ శిరీష, డీఆర్డీఏ ఏపీఎం భగవంతు, మండల మహిళా పోలీస్ శాఖ కానిస్టేబుళ్లు రమాదేవి, శిరీష తదితరులు పాల్గొన్నారు. వాళ్ళకు అందరికీ ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను. అది కటింగ్ చేస్తారు కానీ కేకులు మీరే తినొద్దు, మా కూడా మేడం మళ్ళీ సంవత్సరం ఒక ఆడ అంటే ఇప్పటికి ఇంకా సమాజంలో మగపిల్లాడికి ఆడపిల్లాడికి ఇంకా తేడా కనిపిస్తూ ఉంది. అంటే పుట్టినప్పుడు కానీ మగపిల్లడు పుడితే కన్నా ఒక రకమైన సంతోషము ఆనందము, అదే ఆడపిల్ల పుడితే కన్నా ఒక రకమైన ఇది అంటే ఇప్పుడు కొంచెం మార్తా వస్తూ ఉంది. మా జనరేషన్ అంటే మా ముందు మా అమ్మ తరం వాళ్ళు అయితే కన్నా ఆడపిల్ల అంటే మేము నలుగురం అమ్మాయిలు మా అమ్మకి మా అమ్మ చెప్పేది నలుగురు అమ్మాయిలమే కానీ వాళ్ళకి మగపిల్లడు లేరు అనే ఒకరమైనా వెకిలి చేసలు అట్లాంటివి చేయడం వలన ఇతరులను ప్రేరేపించి రెచ్చగొట్టే విధంగా కూడా మన బిడ్డలను మనం తయారు చేయాలి. అన్యాయం జరిగాక ఏదో జరిగిపోయింది ఏదో జరిగిపోయింది అని చెప్పేసి మనం బాధపడడం ఎదుటి వాళ్ళని ఇబ్బంది పెట్టేకంటే కదా ఉన్నంతలో మన ఆడపిల్లల్ని క్రమశిక్షణగా బుద్ధిమంతులుగా తీర్చిదిద్దాలి. అదే మగపిల్ల నుంచి ఉన్నత ప్రతిభ కనబరిచిన వాళ్ళందరినీ పిలిపించి సన్మానించుకోవడం చాలా గర్వంగా ఉంది. పోలీస్ డిపార్ట్మెంట్ కావచ్చు, లేకపోతే హెల్త్ డిపార్ట్మెంట్ నుంచి కావచ్చు, ఎంబార్గో వాళ్ళ నుంచి కావచ్చు, అందరి నుంచి అంటే ఒక్కొక్క డిపార్ట్మెంట్ నుంచి ఒక్కొక్కరిని తీసుకోవడం జరిగింది. వాళ్ళందరినీ తీసుకోవడానికి ముఖ్య కారణం ఏంటిదంటే చిన్నారులందరికీ ఇన్స్పిరేషన్గా వాళ్ళు ఏ విధంగా ఎదిగారని. విశాఖ జిల్లా చోడవరం మండలం దామునాపల్లి గ్రామంలో ఘనంగా పరదేశమ్మ తీర్థ మహోత్సవం జరిగింది. అమ్మవారికి ధూపదీప నైవేద్యాలు సమర్పించారు. మేస్త్రి సంఘం ఆధ్వర్యంలో సాంస్కృతిక కార్యక్రమాలు నిర్వహించారు. ఎడ్లబండ్ల పోటీలు, గుర్రాల పోటీలు పరువులను విశేషంగా ఆకట్టుకున్నాయి. ఈ ఉత్సవాల్లో గ్రామ సర్పంచ్ నాగేశ్వరరావు, మాజీ సర్పంచ్ సత్యారావు, సత్యనారాయణ, తాతారావు, మేస్త్రి సంఘ సభ్యులు, గ్రామ పెద్దలు, ప్రజలు పాల్గొన్నారు. Thank you.
సోమాచుకూడ ప్రెస్ క్లబ్ లో మహిళా జర్నలిస్టులందరూ కలిసి ఉమెన్స్ డే సెలబ్రేషన్స్ ని ఘనంగా జరుపుకున్నారు. దీనికి ముఖ్య అతిథిగా డీసీపీ సుమతి పాల్గొన్నారు. మహిళలు నేడు అన్ని రంగాల్లో ముందంజ వేస్తున్నారని ఆమె వెల్లడించారు. కరోనా సమయంలో కూడా మహిళా జర్నలిస్టులు తమ బాధ్యతలు విధి నిర్వహణ నిర్వర్తించారని ఆమె అభినందించారు. తదనంతరం మహిళా జర్నలిస్టులను ఆమె సత్కరించారు. భోజనాలు వెళ్ళడానికి ఏర్పాట్లు అవన్నీ చేశాము. నిజానికి చాలా క్లోజ్ గా పోలీస్ డిపార్ట్మెంట్తో కూడా పనిచేశాము. ఇక్కడ వచ్చి వాళ్ళని రోజు మిస్ చేసి ట్రైన్స్ ఇప్పించినాను. ట్రైన్స్ లేని వాళ్ళకి స్పాన్సర్స్ తీసుకొచ్చి బస్సులు పెట్టి పంపించడం వల్ల దగ్గర దగ్గర క్యాంప్ నుంచి ఫుడ్ క్యాంప్ నుంచి ఒక 150 బస్సులు వెళ్ళారు. 200,000 మంది వసూలు చేశాను కేవలం 20 డేస్. సో ఇదంతా కూడా మాకు అర్థమైంది ఏంటంటే ఇది పూర్తిగా నేను జర్నలిస్ట్గా చేయలేదు. మొత్తం టైం అంతా కూడా నాకు చిన్న టర్మాయిల్ ఉంది. లోపు ఒకవేళ తను ఏదైనా ఎక్కువ అడిగితే ఆమెనే లోపు రిజల్ట్. ఫుడ్ బాగాలేకపోతే ఆమెనే లోపు. ఫుడ్ మరి ఎక్కువ చేసినా ఆమెనే లోపు. బంధువులను చూసుకోలేకపోతే ఆమెనే ఫాల్ట్. ఫర్ ఎవ్రీథింగ్ ఇట్ ఇస్ ఉమెన్ హూ ఇస్ అట్ ఫాల్ట్. అండ్ దీనికి సొల్యూషన్ మరి 4 అడుగులు దాటి బయటకు వెళ్లే ఉమెన్ కి కొంచెం బెటర్. దిగో తిను మంచగా అన్నట్టు she escaped everything and she was on her job. Yes, probably I escaped, but it is not an escape. It is a double tragedy for such women. We all know it. Not that people, somebody else will be there to take care. హైటెక్స్ లో 3 రోజుల పాటు నరేష్ సూర్య క్లాసిక్ ఆధ్వర్యంలో హైదరాబాద్ లో బాడీ బిల్డింగ్ పోటీలు నిర్వహించారు. ఈ పోటీలకు ఆల్ ఓవర్ ఇండియాలో నుంచి బాడీ బిల్డర్స్ పాల్గొన్నారు. ఈ పోటీలో గురుగావ్ కి చెందిన ఆర్కే సింగ్ ఆల్ ఓవర్ విన్నర్ ఛాంపియన్షిప్ గెలుపొందారు. ఈ పోటీలను హైదరాబాద్ లో నిర్వహించడం గర్వకారణంగా ఉందన్నారు. తమ అకాడమీ బాక్సింగ్ లాంటి ఇతర పోటీలకు కూడా ట్రైనింగ్ ఇస్తూ పోటీలు నిర్వహిస్తుందని నరేష్ సూర్య క్లాసిక్ ఆర్గనైజేషన్ నరేష్ తెలిపారు. ఈ పోటీలు విజయవంతం అవడానికి సూర్య, జుబేర్, జిగ్నేష్, సాయి, సునీత్ సహకరించారు. Side chest. Next, back double biceps. యాక్చువల్లీ బాడీ బిల్డింగ్ అంటే చాలా వరకు జెంట్స్ వస్తూ ఉంటారు కదా. యాక్చువల్గా మన తెలంగాణలో వచ్చేసి బాడీ బిల్డింగ్ ఇంతకుముందు ఓన్లీ బాడీ బిల్డింగ్ నిర్వహించేవాళ్ళు. కానీ నరేశ్వర క్లాసిక్ ఎప్పుడైతే స్టార్ట్ చేశామో యాక్చువల్లీ ఇది 6th ఇయర్. వితిన్ 2 ఇయర్స్ తర్వాత మేము కొత్త కొత్త ఈవెంట్స్ని ఇక్కడ ఇంట్రడ్యూస్ చేసాము. లైక్ మెన్స్ ఫిజిక్, క్లాసిక్ ఫిజిక్, మేల్ ఫిట్నెస్ మోడల్, ఉమెన్స్ బికినీ కూడా ఛాంపియన్షిప్ మన దగ్గర ఇంట్రడ్యూస్ చేస్తాం. తెలంగాణలో ఇంతకుముందు లేకుండా ఛాంపియన్షిప్స్ అనేది మనమే ఇంట్రడ్యూస్ చేస్తాం. ఇప్పటివరకు ఎంతమంది ఉన్నారు మీ అకాడమీలో? మా ఛాంపియన్షిప్ ఎవ్రీ ఇయర్ ఒకసారి అవుతుంది. ప్రతి ఇయర్ ఆల్మోస్ట్ లాస్ట్ 3 ఇయర్స్ నుంచి ఆల్ ఓవర్ ఇండియా నుంచి అథ్లెట్స్ వచ్చి పార్టిసిపేట్ చేస్తున్నారు. హైదరాబాద్ సోమాజుగూడ ప్రెస్ క్లబ్ లో నిర్వహించిన హెచ్ఆర్ పిసిఐ ప్రపంచ మహిళా దినోత్సవం నిర్వహించారు. పలువురు వ్యక్తులు ఈ సమావేశంలో పాల్గొన్నారు.
వెనక రండి అమ్మా, అందరు అందరు ఒకసారి వెనక రండి, కెమెరాలు వెనక రండి, అందరు రండి, జనం మొత్తం ఆల్రెడీ నికిరా వచ్చే అమ్మాయి నీకురా, నీ నీవుడికి వచ్చే బాబు వెనక తీసుకున్నాక ఇరవై ముప్పై సంవత్సరాలు ఉంటాయి అసలు ఏం చేస్తున్నాయో. ఓకే మేడం, మీరు మాట్లాడండి, మీ పేరు చెప్పండి. అందరికీ అంతర్జాతీయ మహిళా దినోత్సవ శుభాకాంక్షలు. నా పేరు ముత్తకృష్ణవేణి శ్రీనివాస్. ఈరోజు నా ప్రియ స్టూడెంట్ లలిత 24/7 ఇంట్లో కూర్చుని టీవీ ఎదుటి కూర్చుని ఏమే మంచి పట్ట టీ పెట్టవే చచ్చిపోతున్నాను బయట, టీ షాపులు లేవు, వెళ్ళటానికి కూడా నా బకెట్లో నీ చుట్టూ తిరగాల్సి వస్తుంది. అంటే ఎంత పనిభారం ఆడపిల్లలకి, అంటే అక్కడ టీవీ ముందు కూర్చుని మంచినీళ్ళు మనం తెచ్చుకో, నీళ్ళు అన్నీ వదిలే. ఇంట్లో ఆడపిల్ల మగపిల్లలు ఉంటారు, ఎవరన్నా వస్తే అమ్మ మంచినీళ్ళు పట్టిగా, ఈ మంచినీళ్ళకి ఏమి మేము కాంట్రాక్ట్ తీసుకున్నామా, చర్మీకి ఏమన్నా మేము కాంట్రాక్ట్ తీసుకున్నామా? అరే సార్, నువ్వు ఇంట్లో కూర్చున్నావు, నేను ఇంట్లో కూర్చున్నా, నువ్వు ఇంట్లో వంటింట్లో చేయరాదు. ఎస్సీ ఎస్టీ బీసీ ఐక్య ఇన్ఛార్జ్ అయేష్ ఆధ్వర్యంలో ప్రపంచ మహిళా దినోత్సవాన్ని నిర్వహించారు. హైదరాబాద్ యూసఫ్ గూడ హనుమంతరావు ఫంక్షన్ హాల్లో జరిగిన ఈ కార్యక్రమానికి ఎంఆర్పీఎస్ జాతీయ అధ్యక్షుడు మందకృష్ణ మాదిగ్రవి చేసి కలిసి కేక్ కటింగ్ చేశారు. కార్యక్రమంలో అయేషా బేగం, చిట్యాల ఆనంద్, మహేష్, రామకృష్ణ, పరశురాం, సతీష్ ఇతర నాయకులు పాల్గొన్నారు. ఈ ప్రపంచంలో అన్ని దేశాల్లో ఉండబడే వివక్షత స్త్రీ పురుషుల మధ్యలో కొనసాగుతున్నది. ప్రతి పురుషుడి వెనుక, ప్రతి పురుషుడి అభివృద్ధి వెనుక స్త్రీ ఉన్నదని చెప్పి అందరూ భావించుకునేది, అది వాస్తవం. కానీ అదే స్త్రీ ఎదుగుదలకు ఇదే పురుష సమాజం అన్ని రకాలుగా అన్ని రంగాల్లో అడ్డు తగులుతుండడం వల్లనే ఇంకా ప్రపంచంలో ఉండబడే మహిళలు అన్ని రంగాల్లో సమానత్వాన్ని, అవకాశాలని పొందలేకపోతున్నారు. కాకపోతే ఎక్కడెక్కడ స్త్రీలు మేల్కొంటుండ్రో, ఎక్కడెక్కడ అసమానతలు కొనసాగుతున్నాయో వాటిని ఎదుర్కొనే దిశగా చారిత్రాత్మకమైన పోరాటాలు ఇవాళ మహిళా సమాజం ప్రపంచవ్యాప్తంగా చేస్తుంది. దాని ద్వారానే ఎంతో కొంత సమానత్వం దిశగా ప్రయాణం కొనసాగుతున్నట్టుగా స్పష్టంగా విజయనగరం జిల్లా మెంటాడ మండలం జైతి గ్రామంలో శివగిరిపై గౌరీ శంకరులు నిలయం వేసింది. పార్వతీ పరమేశ్వరుల ఆలయంలో 49 సంవత్సరాలుగా గౌరీ శంకరుల కళ్యాణ వైభోగం ఇక్కడ కన్నుల పండుగ జరుగుతూ వస్తుంది. ఎంతో పురాణ పాత్రస్థం కలిగిన ఈ ఆలయం భక్తులకు కనువిందు చేస్తుంది. శివరాత్రి సందర్భంగా పార్వతీ పరమేశ్వరుల కళ్యాణాన్ని ఇక్కడ అంగరంగ వైభవంగా నిర్వహిస్తారు. గతంలో ఈ ఆలయ అభివృద్ధికి పలువురు ప్రజా ప్రతినిధులు సహకరించారని స్థానికులు చెబుతున్నారు.
ఇవి బులెటిన్ అప్డేట్స్ కీప్ వాచింగ్ ఏవంటివి తెలుగు న్యూస్ నమస్కారం బులెటిన్ మీకు సహసమర్పిస్తున్న వారు రైతుల నేస్తం పంట అధిక దిగుబడులకు సాక్ష్యం భారతి ఫార్మింగ్ టెక్నాలజీస్ ప్రైవేట్ లిమిటెడ్ పంటలపై కీటక నివారణకు ఒకటే సొల్యూషన్ భారతి ఫార్మింగ్ టెక్నాలజీస్ ప్రైవేట్ లిమిటెడ్